네, 현재 구름 영상입니다. 전국 하늘에 구름이 가득 낀 가운데 기압 차이로 인해서 강한 동풍 계열의 바람도 불고 있는데요. 그 영향으로 동해안에는 산발적으로 빗방울이 떨어지고 있고 이 비는 오늘 밤까지 조금 더 이어지겠습니다. 제주도는 모레까지 10에서 최고 50mm의 비가 더 내리겠습니다. 서쪽 지역은 하늘도 차츰 개겠습니다. 그러면서 내일 낮에는 볕도 강하게 내리쬐면서 다소 덥게도 느껴지겠는데요. 내일 서울의 낮 최고 기온이 30도까지 오르겠고요. 청주와 광주도 31도까지 올라서 낮 늦더위가 찾아오겠습니다. 일교차에도 주의해 주셔야겠습니다. 내일 동쪽 지역 하늘은 계속 흐리겠습니다. 또 제주와 남해안으로는 계속해서 내일까지 바람이 강하게 불겠습니다. 내일 아침 기온은 서울이 21도에서 출발하겠고요. 낮 기온은 서울과 대전이 30도까지 올라서 일교차가 10도 안팎 크게 나겠습니다. 당분간 제주도에는 비가 내렸다 그치기를 반복하면 계속 이어지겠고 주말부터는 영동과 영남 지역에도 비가 내리겠습니다. 날씨였습니다. 기상캐스터 배혜지